열정이 많네요. 여기 구들도를 자갈을 안 빠지게 구들을 붙여버리니까 열이 안 들어가잖아요. 그냥 굴뚝으로 나가버리지. 그리고 자갈은 불을 떼면은 열 전도가 공기층이 있는 데는 잘 안 되겠잖아요. 자갈자갈 붙은 데는 열이 가는데 중간에 자갈이 이렇게 떨어진 데는 열이 안 간단 말이야. 기포층이 되기 때문에. 그리고 자갈은 위에다가 자갈을 깔았을 때는 세면 미장을 해줘야 돼. 진흙 미장을 하면은 한 군데 깨지면 연쇄적으로 다 깨져버려. 자갈을 깔면은 세면 미장을 해줘야 돼. 근데 흙 미장을 하면은 흙은 약하잖아요. 예. 한 군데 깨지면 연쇄적으로 다 깨져버려. 밟으면은 유동성이 있으니까. 그리고 열 전도가 늦어. 그게 자갈 깔지 말고 자갈을 깔려면은 진흙을 이겨 가지고 막 그 봤죠 내그 예. 막 돌에다가 자갈에다가 진흙 치가지고 같이 흙하고 진흙하고 완전히 밀착된 걸 엮는 거는 좋지. 아, 그런 괜찮고요. 그거는 좋은데 자갈만 맨 자갈력 위에 흙 깔으면 그 공기층이 있는 건 안 좋단 말이야. 열 전도가 늦어. 자갈 미장 하시라 이 말이다, 그죠? 예? 흙하고 자갈 미장을 해라 이 말씀이죠. 완전히 자갈하고 흙하고 섞어갖고. 밀착이 된 거를 예. 하는 거는 좋지. 예. 그런 미장은. 자, 이 추결은 새로 한 것도 있고 눕힌 것도 있는데 눕힌 거는 추결이 훨씬 좋아. 눕힌 거는 청청 이리 열이 이건 바로 올라가니까 열이 좀 적어. 근데 이거는 불재가 맥히더란 말이야. 근데 이거는 위에 좀 맥히다 하더라도 불 뗄 때마다 바람이 확 올라가고 하니까 다 떨어져 버려. 그리고 끄러미 타가지고 돈산판 뜯어보니까 끄러미 묻는 게 아니라 깨끗해. 숯가마 속에 들어가면은 숯 꺼낸 뒤에 들어가면 깨끗하잖아요. 그러니까 근데 가짜로 그 숯가마 다 꺼내먹고 안에다가 세부여가 불 피운 거는 그 가스가 뭐 나오고 그러잖아. 시커멓고. 숯가마 오리지널 숯가마 꾼 뒤에 이 숯을 덜 내고 보면은 깨끗해요. 냄새도 없고. 근데 요새 숯 굽는 거하고 우리 옛날 도망 다니면서 숯 굽는데 그하고는 방법이 완전히 다르더라고. 옛날에는 어떻게 했냐면은 숯을 나무를 이렇게 꺼내릴 때 와이어줄을 걸어가지고 이 시자짜리 그 철사를 한 보따리 씌고 가가지고 나무를 칡는 꿀 해가지고 묶어가지고 세개서 묶어가지고 그 철사에다 딱 매달 내린다고. 그럼 저 밑에 언덕에다 타워를 만들어가지고 그다 작두칼로 단단 말이야. 딱 달아놓으면 칡는 꿀 그 세개서 싹 내려오면서 탁 저줄 끊어지고 밑에 엉덩이 쌓인단 말이야. 그러면 이제 그 둥글게 많이 해. 오래 쓰려고. 그 돌을 가지고 둥글게 이렇게 만들어 가지고 5자 높이 정도로 해가지고 나무를 잘라가지고 거꾸로 씌운다고. 불이 숯은 타내로 와야 되니까 그 높은 것이 그저 위에 가도록 거꾸로 씌운다고. 나무는 위에가 약하잖아요. 말구가 내려가도 거꾸로 씌운다고. 그래 해놓고 중간에는 좀 봉토 이게 저 도움식으로 좀 해야 되니까 토막나무를 총총 넣다가 약간 이렇게 그 머리에 저 둥글스럽게 하는 거예요. 그래가지고 진흙을 막 채로 쳐가지고 그걸 이게 가지고 막 오랫도록 밟는다고. 그래가지고 불을 지피면은 그리고 구멍 3군데 뚫어가 불을 지피면은 이게 도자기형으로 된단 말이야. 불이 들어가가지고. 그래 비가 오도 괜찮단 말이지. 진흙에 비도 안 들어가고 불 때니까 소낙비 오도 안 무너져. 그래 한 몇 분 사용하면 또 금이 가가지고 무너지고 그래. 근데 지금은 뭐 위에 뭐 막아가지고 위에 막 선풍기 불 붙여가지고 막고 그런데 그래 하는 게 아니야. 그래가 수치 되면은 그 열어놨는데 막 연기가 나오잖아. 그러면 그게 이제 이제 연기가 밑으로 나오게 불덩어리가 돼야 수치되니까 공기가 들어가면 재가 돼버리니까 밑으로 빠지게 하면 위에 불덩어리 대가 있는 거야. 타대가 연기는 밑으로 빠지면서 그럼 막 목초액이 막 나오지. 나오면서 그래가 이제 그 구멍을 다 막아버린단 말이에요. 그 공기 그 연기 색깔 봐가지고 막아가지고
불이 꺼질 무렵 될 때 확 연단 말이야. 그래서 재련이라 그래. 재련. 밥을 할 때도 계속 끓인다고 다 되는 게 아니야. 살짝 불을 꺼주잖아. 밥을 재진다 그러지. 뜸들인다는 거 같이 약간 꺼춘단 말이야. 그거 같이 숯도 확 불덩어리 만들어 가지고 구멍을 막는다. 그래 불을 꺼차. 꺼차가 한 3분 이 꺼졌을 때 문을 확 연단 말이야. 그걸 막 시큰 연기 한 번 더 놓는단 말이야. 그래야 수초 연기가 안 난단 말이야. 나중에. 그게 재련이라 그래. 그래 가지고 이제 맑은 공기 넣을 때 새파란 불이 나오고 맑은 불이 나올 때 다 막아버린단 말이야. 그래가지고 완전 출식시기가 그 자리에서 불을 꺼차. 그래서 옛날에는 쇠소리가 난다고 금탄이라 그랬어. 또 검은색이라고 금탄이라 하고 백탄은 그 숯을 꺼내 요새같이 꺼내가지고 진흙에다가 묻어. 그럼 여러 번 묻으면은 진흙이 요 모래알 같이 동글동글해야 돼. 그거 묻어 놓으면은 그 숯이 검은 것이 아니라 허옇게 된다면 그게 백탄이야. 여러분들도 불 떼는 방법이 가서 나무를 5개를 여야 방이 뜨시다면 한 6개, 7개 여 가지고 숯불은 별로 도움이 안 돼. 구들방에는 꽃불이 도움이 많이 되지. 그러니까 숯불이 많이 나올 때 숯을 싹 꺼내 가지고 흙에다 묻어버려. 그리고 삼겹살 구울 때라든지 숯 사용할 때 사용하고 그 열량은 구들은 좀 좋잖아요. 숯불이 아궁이에 있다고 더 뜨신 것이 아니단 말이야. 왜 그러냐면 그때부터 창고기하고 같이 들어가니까 그 아까운 숯을 숯 꺼주지 말고 내가 질식을 시켜버려. 근데 물뿌리가 끓이면은 힘이 없어. 숯불이 물뿌리가 끓이면은 불땀이 없어. 그게 흙 속에 묻어버려. 그러면 좀 여물지. 그래서 그 5자짜리 숯된 거를 이 돌 위에 놓고 위에 사람이 올라가도 안 깨졌어요. 숯이 안 깨져. 그 정도 단단해. 그 때리면 새소리가 땅땅땅 나. 그래서 금탄이라 그러고 그래서 백탄, 금탄 그랬는데 지금은 뭐 저 숯불을 수시로 끄잡아내가 막 토막을 다 만들면서 끄잡아내 가지고 그냥 뭐 깡통 속에 여가 질식시키는데 그럼 그 아까운 거 다 깨지잖아요. 그래서 그것도 보니까 뭐 상중하로 또 고르고 그러더라고. 근데 옛날에는 숯결이 안 했어요. 그 자리에서 질식시키 가지고 완전히 꺼진 뒤에 꺼냈단 말이에요.